What's up, crazy people? Welcome back to my channel, and I hope you guys are doing great. We are back with another vlog, and we are being very consistent. So, koncham claps kotteyandi, claps kotra. Okay, so ippudu kosam consistency aitundi koncham. Okay, so like I told you, maavade maarki proud chestundo. To be very honest, Vivan is into sports. He plays cricket, and we have also put him into instruments and sangeetam, and he plays guitar really, really well. It's kitne years ka hard work? Kab se chala tu? 5 years, first class. Bole to 6 years. Haan. So he's going to guitar since 6 years continuously. To be very honest, maybe he had the the teachers played a major role in his guitar lessons and all, but then tabs inka chords, I think he did it on his own with his own experience. Edo experiment chestu, he plays tabs and all. And as he's growing, we are seeing his growth in guitar also. Ippudu ke he was playing chords and we were doing songs ka mashup. Ippudu mem train la poyina, eda poyina, ine itla koncham agra enkalki. అయితే ఇక అట్లా చేస్తున్నప్పుడు మేము ఎంజాయ్ చేయొచ్చు. వీఆర్ ఫీలింగ్ ప్రౌడ్ దాట్ అచ్చా బడ్రా, మై బ్లెస్సింగ్స్ ఆర్ ఆల్వేస్ విత్ యూ. హోప్ యూ వన్ డే హ్యావ్ అ బిగ్ కాన్సర్ట్ అండ్ యూ గివ్ మీ వివిఐపి సీట్. సో యా, ఇప్పుడు ఇట్స్ అ మేజర్ థింగ్ దాట్ వివాన్ హెస్ గాట్ హిస్ న్యూ గిటార్. అకాస్టిక్ గిటార్ ఆల్రెడీ ఒక చిన్నది ఉండే దాట్ హీ టుక్ ఇట్ ఫస్ట్ క్లాస్ చార్ పాంచ్ సార్ తో హోరా అచ్చా ఓ సాధ్యా అభిబి సాధ్యరా పర్ ఇప్పుడు హైట్ పెరుగుతున్నాడు కదా, బాయ్స్ తెలిసిందే కదా సడన్ గా పెరిగిపోతారు. సో అభికెళ్ళి వి థాట్ ఆఫ్ టేకింగ్ అ న్యూ గిటార్. నౌ యూ గోనా అన్బాక్స్ ద గిటార్. ఫస్ట్ థింగ్, సరస్వతి దగ్గర గిటార్ పెట్టినాము, అది అక్కడ నుంచి తీసుకొచ్చి పైన అన్బాక్సింగ్ చేద్దాం. లెట్స్ గో. ఇప్పుడు మా మమ్మీ దాన్ని తీసుకొని వస్తున్నారు. యమహా కా హే క్యా, మోడల్ నేమ్ క్యా? కుంకు లగావో, వెరీ గుడ్. నాకెందుకు, చలో పప్పా అండ్ మమ్మా ప్లీజ్ గివ్ ద గిటార్ టు the guitarist. Whoa! Congratulations! Chappatlu kottandi, chappatlu kottandi please. Achha play karna aur hamar ko proud banana. Aur very nice, very good. Paddati blessings le. Thank you to mamma and papa for giving Sai guitar, and I will tell all the best to my brother. He's always there for me, and I will always tell him support and give him the best. And this is why vlogs are special to me. We can cherish all of these memories later. And soon, ఇప్పుడు అన్బాక్సింగ్ చేసినాక ఎట్లానో కార్డ్స్ కొడతాడుగా మీకు చూపిస్తా. విల్ ఓపెన్ అ న్యూ యూట్యూబ్ ఛానల్ ఫర్ హిమ్ ఆల్సో, సో వేర్ హీ కెన్ పుట్ ఆల్ హిస్ యూట్యూబ్ కవర్స్. అప్పుడు మీరు నా సబ్స్క్రైబర్స్ కన్నా ఎక్కువ సబ్స్క్రైబర్స్ ఈయనకి వస్తాయని నాకు తెలుసు. సో లెట్స్ డూ ద అన్బాక్సింగ్ నౌ. క్యాయో ఓకే, ఏ కవర్ హే ఉస్కా, నికాల్ జల్దీ జల్దీ నికాల్, ఘంటా ఘంటా నాకు లే, ఘంటా ఘంటా కర్కే చచ్చా రే తో అప్నే వీడియో జా. ఏ అభి ఇస్కా మోడల్ క్యా హై? इसका मॉडल का नाम है APX 600. रुक रुक बाजू लगा के निकाल, ये इसका कवर है. Oh,
गिटार डे टू यू। तो आप ट्यूनिंग कर दो। మా డాడీ నాకు కూడా చిన్నప్పుడు డాన్స్ కాకుండా మ్యూజిక్ లో వేసుంటే నేను ఇప్పటిదాకా అనిరుద్ధ్ బ్యాండ్లు ఉంటుండే, కానీ ఐ వాజ్ మేడ్ ఫర్ డాన్స్ అండ్ సంథింగ్ ఎల్స్ ఐ గెస్. పర్లే, నా ఆశీర్వాద్ తోని నా తమ్ముడు గిటార్ కొడుతుండు. So that Nadania song which Vivan sang was the first song which he ever learnt on chords and sang it on his own, which was absolutely mind-blowing. And also he has some few words to tell for his sir. So what do you want? Thank you very much Karnaka sir for bringing it to me and giving it to me. Thank you sir. So he's proud of his sir and he's very thankful that he gave him the guitar and offered it to him. So I hope this guitar will take him somewhere very on heights where he can reach all of his goals and learn new things and grow with this guitar. He is coping up really nice and this guitar also looks very awesome. It has that classy look. రాత్రంతా అట్లా జామింగ్ చేసుకుంటూ వివాన్ కార్డ్స్ కొడుతుంటే ఎంజాయ్ చేసుకుంటూ కూర్చున్నాం అన్నమాట. ఇట్ వాజ్ జస్ట్ ఫన్ అండ్ ఆల్. సో యా, ఇక రాత్రి పండుకున్నాము, నెక్స్ట్ డే లేచిన, వానికి చదివించిన, దట్స్ టుడే. దెన్ వీఆర్ జస్ట్ చిల్లింగ్. వెదర్ ఇట్లా మంచిగా ఉంది, డ్రిజ్లింగ్ అవుతుంది, కానీ చిప్ చిప్ అనిపిస్తుంది. కంటిన్యూస్ పడుతుంటే చిప్ చిప్ అనిపిస్తుంది, బట్ ఇట్స్ ఫైన్. అంత హెవీ లేదు, జస్ట్ లైట్ డ్రిజిల్స్ అవుతున్నాయి. సో ఇట్స్ నైస్. ఎక్కడన్నా పోదామంటే కార్ రాదు, బండి వచ్చినా కొంచెం అంత ఫీజిబిలిటీ ఉండదు రెయిన్ రెయిన్ రెయినీ సీజన్లో. తొందరగా బండి నడిపిస్తాను నేను. ఇప్పుడు నేను 18 అవుతా, ఇట్స్ మై బర్త్డే మంత్. సో యా, లైసెన్స్ రాగానే మంచిగా ట్రిప్ పోతాను నేను. ట్రిప్ పోతా, వన్ డే ఫర్ షూర్ సోలో ట్రిప్ వేస్తాను నేను. యా, అదన్నమాట. దట్స్ ఇట్ ఫర్ ద వ్లాగ్. Hope you guys are enjoying. Don't forget to like, share and subscribe to the video. నాకు అలవాట్లేదు ఈ సబ్స్క్రైబ్ చెప్పుకోవడం. సో యా, బట్ దెన్ స్టిల్ ఇఫ్ యూ డిడెంట్ దెన్ ప్లీజ్ డూ, బికాస్ యూ విల్ హ్యావ్ ఫన్ వ్లాగ్స్. మీరు ఇక్కడ వస్తే మీరు ఆబ్వియస్లీ నవ్వుతారు. అట్లీస్ట్ మీరు నవ్వి ఆ మబ్బు ముఖం పెట్టుకోకుండా మంచిగా నవ్వుతే అట్లీస్ట్ దట్ విల్ మేక్ మీ హ్యాపీ. సో యా, కీప్ వెయిటింగ్ ఫర్ ద నెక్స్ట్ వ్లాగ్. అంటిల్ దెన్ స్టే సేఫ్. బాయ్ గాయ్స్, లవ్ యూ. చేతిలో ఇయర్ పాడ్స్ పట్టుకొని ఉన్నాను నేను. సరేలే, బాయ్.